왜 이렇게 없냐? 우리 결국에다가 이제 안 죽어도 우리 이제 4학년 되니까 같은 분 안 됐더라. 너 안 된 게 다행이지. 아 됐고. 있다가 한 영상이 갑자기 히트를 쳐 15명에서 15만 명이 됐는데 안녕하세요. 15만 명 기념으로 실시간을 켜봤습니다. 가방님 안녕하세요. 시바기님 안녕하세요. 나무님 안녕하세요. 혹시 반무대과라서 저분이 기억나시죠? 네, 저는 이제 12년입니다. 자부게 언니는 나보다 잠깐만요. 시바기님 뭐라고? 나무 언니 그래서? 나무 언니가 시바기님 그래서 시간처럼 듣고 싶냐? 그러니까 됐고 니들은 애초에 자격 없어. 이거 기특해? 이거 좋지? 네, 지금 한번 끌게요.